นี่คือเรื่องใหญ่และภัยใกล้โตของน้องฮักแพง เพราะคนบ่หวังดีเข้าไปคอมเมนต์ว่าแนวนี้อีกแล้ว กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน กลายเป็นประเด็นฮ้อนแฮงอีกครั้งหนึ่ง คำต้องห้าม ยิ่งใกล้จะปิดฤดูกาล คำต้องห้าม ยิ่งคนเอามาใช้เพื่อจะโจมตี ขัดแข้งขัดขาน้องฮักแพง บ่ให้มีมาลัยทะลุถึง 1 ล้านคะแนน เรื่องราวมันเป็นไปเป็นมาคือจั่งใด อาทิตย์แล้วนี้กลุ่มบ้านฮักของน้องฮักแพงก็พากันช่วยบอยคอตคนคนหนึ่งเนาะ ไปคอมเมนต์อยู่ช่องช่องหนึ่ง ไปเสนอบอกว่า ลักษณะเว้าแนวนี้นะท่านผู้ชม แปลงโตเป็น FC ของน้องฮักแพง แล้วไปคอมเมนต์อยู่ในช่องยูทูบของนักร้องอีกฝ่ายหนึ่ง แล้วไปเว้าในเชิงลักษณะว่ายกยอปอปั้นให้น้องฮักแพงเป็นบอสน้อย และน้องฮักแพงเป็นแก้วตาดวงใจของบอสโจและซ้อนุชอีกตื่ม ตามที่ฟังคอมเมนต์แล้วคือสร้างความปั่นป่วน คอมเมนต์แบบนี้ปุ๊บ ถ้า FC ของอีกฟากฝั่งหนึ่ง ถ้า FC ของลูกสาวของบอสโจ ซ้อนุชเห็น เขาก็จะของขึ้น ของขึ้นแล้วเขาก็จะมาโจมตีน้องฮักแพง อันนี้คือจุดประสงค์ของเขา แต่ทุกมื้อนี้ทั้ง FC ของลูกสาวของซ้อนุช บอสโจ FC ของน้องฮักแพง คือเขาบ่ได้โง่ เขาบ่ได้โง่คือสมัยแต่ก่อน เว้าตามซื่อซะ FC ส่วนใหญ่บ่ได้โง่ และ FC ส่วนใหญ่คือตามทัน บ่มีไผเลื่อนลอยและเออออปอปั้นนำเจ้าดอกเนาะ เมื่อ 38 นาทีที่ผ่านมานี่ มี FC แฟนคลับของน้องฮักแพง แคปเอาคอมเมนต์นี้แล้วมาลงใส่กลุ่มบ้านฮัก แล้วเขียนแคปชั่นว่า ให้แอดมินตรวจสอบด้วยครับ ว่าคนนี้ไปปั่นป่วนช่องนั่นช่องนี้ มันจะทำให้เขาเกลียดน้องนะครับ แล้วข้อมูลข้อความที่คนคนนี้เขาไปคอมเมนต์คืออิหยัง เดี๋ยวข้อยจะอ่านสู่ฟังเด้อ พวกเจ้าพิจารณานำกันโลด รู้ยัง บอสน้อยฮักแพง ได้มาลัยปิดวงทะลุ 500,000 คะแนนแล้ว น่าจะถึง 1 ล้านคะแนนในเร็ววัน ส่วนคนอื่น ลูกวงถึงแสนยัง ลูกสาวฮักแพง คือความภาคภูมิใจขององค์กรสาวน้อย และแก้วตาดวงใจของแม่นุช รอดูชุดใหม่ที่แม่นุชตัดให้ได้เลย สวยมาก ความจริงนะ คำเว้าเหล่านี้ควรจะแทนชื่อน้องฮักแพงเป็นอุ๋งอิ๋งเพชรบ้านแพง มันจึงจะถูกต้อง ถ้าว่าเอาชื่ออุ๋งอิ๋งมาแทนใส่นี่มันถูกต้องที่สุด คืออุ๋งอิ๋งเป็นลูกของบอสโจ ลูกของซ้อนุช เป็นลูกคนหนึ่งที่เป็นแก้วตาดวงใจของบอสโจและก็ซ้อนุช อันนี้ FC ฮักแพงฮู้ ฮักแพงฮู้ เจเบาลาวก็ฮู้ แต่เป็นหยังต้องมาเอาฮักแพงมาแทนใส่ ณ จุดนี้ แล้วเว้าว่าเป็นแก้วตาดวงใจของซ้อนุช เว้าว่าซ้อนุชกำลังจะตัดชุดให้ เว้าว่าฮักแพงมีเงินมาลัยและถึงครึ่งล้านคะแนนแล้ว แล้วลูกวงอีกคนหนึ่งเด้ ลูกวงนี่ก็หมายถึงผู้ใด ถึงว่าบ่เว้าชื่อ พวกเฮาก็ฮู้แล้ว เขาความหมายคือไผ เอาฮักแพงนี่มาเป็นลูกบอสโจ ซ้อนุช แล้วเอาผู้ที่เป็นลูกวงนั่นคือตัวอุ๋งอิ๋งนี่ความหมาย อันนี้คือเจเบาลาวก็บ่สนับสนุนให้เขาเฮ็ดแบบนี้ และเจเบาลาวกล้าฟันธงเลยเนาะ บอกไปหาทั้ง FC ฟากฝั่งของอุ๋งอิ๋ง บุคคลนี้มันบ่แม่น FC ของฮักแพง เพราะกลุ่มบ้านฮักของฮักแพงนี่มีผู้ดูแลหลักก็คือแม่บี แม่บีเป็นแม่ฮักแม่แพงของน้องอุ๋งอิ๋งอีกคนหนึ่ง แม่บีนี่เป็นตัวการันตีเลยว่า FC ของฮักแพงบ่มีวันที่จะเฮ็ดแบบนี้เด็ดขาด ถ้ากรณีว่าบุคคลนี้เป็น FC ของฮักแพง กลุ่มของฮักแพงก็คงจะ บ่แคปแล้วเอามาประจานกลุ่มของตนเองแบบนี้ คือทุกมื้อนี้กลุ่มของฮักแพงก็คัดกรองเอาแต่ FC ที่มีคุณภาพ FC ที่บ่หักหลังซังเบี่ยง FC ที่บ่ไปโจมตีผู้ใด ถ้าผู้ใดที่ไปโจมตีผู้อื่น คนนั้นถือว่าบ่แม่น FC ของฮักแพง ถึงแม้นว่าจะเคยอยู่ในกลุ่มบ้านฮัก แต่สุดท้ายแล้ว กลุ่มบ้านฮักก็จะแคปเอาหน้าตาของเจ้ามาลง เพื่อขายขี้หน้าของเจ้านั่นเอง คือเห็นแบบนี้แล้วข้อยก็เกิดความบ่สบายใจ ถึงแม้นว่ามันบ่เอ่ยชื่อ มันกะแนะกะแหนใส่อุ๋งอิ๋งน่ะ แต่ความหมายของมันก็คือเฮ็ดแนวนี้เพื่อสร้างกระแสความปั่นป่วนใส่อุ๋งอิ๋ง และให้ FC อุ๋งอิ๋งกลับคืนมาโจมตีฮักแพง สรุปแล้วมันก็เพกันเน่ากันทั้งคู่ แล้วไผได้ผลประโยชน์ ก็คือพวกมันนี่แหละได้ผลประโยชน์ จะได้เฮ็ดข่าวเฮ็ดคลิปดราม่า โอ้ เกิดปัญหาแนวนี้ขึ้นมากลุ่มของน้องฮักแพงก็บ่นิ่งนอนใจเด้ เอามาโพสต์ลงให้แอดมอกแอดมินดูแลจัดการให้แน่ ทั้งๆที่เพิ่นชื่อของเพิ่นก็ว่าเป็นบ่าวร้อยเอ็ดอย่างดี เป็นบ้านเดียวกับฮักแพง แต่ว่าเป็นหยังต้องมาสร้างกระแสแบบนี้ คำนี้มันเป็นคำต้องห้าม ก็ห้ามใช้ห้ามเว้าคำนี้ หรือว่ามันเป็นคนหูหนวกตาบอด บ่เห็นโพสต์ของกลุ่มบ้านฮัก แต่ถ้าว่าบ่เห็นโพสต์ของกลุ่มบ้านฮัก บ่เห็นการเคลื่อนไหวของกลุ่มบ้านฮัก แต่มันสัมผัสว่าฮู้ว่าบ้านฮักฮักแพงอยู่นี่ แล้วเอามาโพสต์ลงใส่ หรือว่ามันไปคอมเมนต์ช่อง YouTube ของคนอื่นแล้ว คนในกลุ่มบ้านฮักฮักแพงเห็นแล้วก็เลยเอามาแคปช่วยกันไปโจมตีมัน หลังจากเห็นแบบนี้แล้ว FC แฟนคลับพ่อฮักแม่ฮักน้องฮักแพงก็เข้าไปถล่มแล้วบัดนี้ ขอบคุณมากครับ คอมเมนต์นี้ที่ออกมาวิจารณ์ มันหยังนี่ แกะมันออกมาให้หมด ไอ้พวกนี้ไม่มีประโยชน์ต่อศิลปิน ทุกคนชอบว่าคนนั้นชอบว่าคนนี้ สันดานคนเลว บัดซบที่สุด บักร้อยเอ็ด เวลาอุ๋งอิ๋งไลฟ์สดชอบเข้าไปปั่นป่วน โอ้ ไปปั่นป่วนช่องอุ๋งอิ๋ง เวลาไลฟ์สด เว้ากะแนะกะแหนเพื่อให้อุ๋งอิ๋งซังฮักแพง เวลาฮักแพงไลฟ์สด มันอาจจะเข้ามากะแนะกะแหนให้ฮักแพงซังอุ๋งอิ๋ง โอ้ เอาให้มันแจ็บ ต้องถึงเวลาแล้วบ่ FC อุ๋งอิ๋ง FC ฮักแพง ร่วมหัวกัน จัดการมันโลด ก็ต้องให้ช่องต่างๆ ที่มันไปปั่นป่วนล็อกมันครับ ถ้าบ่บล็อกมันก็ก่อกวนอย่างนี้แหละครับ บางช่องยังไปคุยกับมันอยู่เลย ทั้งๆ ที่ฮู้ว่ามันสร้างประเด็น งงมาก อันนี้คือเรื่องราวที่เกิดขึ้นใกล้ปิดฤดูกาลแล้ว พวกนี้แฮงเสี้ยมแฮงซอ เพื่ออยากให้ FC แฟนคลับว่า ศิลปินกูมีมาลัยหลายกว่าศิลปินมึง สองฝั่งตีกัน เฮ็ดถูกต้องแล้ว FC ฮักแพงสุดยอดหลาย ปรบมือ คลิปนี้ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ เพื่อช่วยกันไปบอยคอตบักนี้ มีคำตำหนิติชม ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย